Ребята, всем привет! Сейчас мы находимся в России. Все, наверное, видели уже последнее видео. В нашей жизни произошли трагические события. Ушел наш любимый дедушка. Мы все очень сильно его любили. Но в последнее время он очень сильно болел. И мы все уже понимали, что рано или поздно это произойдет. Мы все были к этому готовы, но все равно это тяжело. Хотим сказать всем большое спасибо за вашу поддержку. Мы все видели, все читали. Это правда очень ценно для нас. Те, кто переживал насчет того, как он ушел, хотим сказать, что он ушел спокойно. Он действительно не мучился, он уснул и просто больше не проснулся. Все похороны прошли по традиции, все сделали как нужно, все сделали правильно. Для Миши это прям было тяжело, он очень дедушку любил, он был к нему привязан. Дедушка очень был хорошим, добрым человеком, честным, не жадным. Когда я первый раз приехала в Китай и познакомилась с ним, я была в шоке, что он такой прекрасный, добрый, добродушный человек. И поэтому для нас это был удар. Вот. Сейчас мы вернулись в Россию, жизнь продолжается, и мы будем дальше жить. 岁月流转，斯人已逝，我们能做的就是继续好好的生活，珍惜每一天。西伯利亚的寒冬正式来临，几天不收拾家里前后院的雪，又是厚厚的一层。今天就和小妮子把家里的雪清理干净。我要把这个后面的雪都打扫一下。然后这小妮子想弄个雪人儿。我家这个小院每年冬天是我最头疼的，就是每次下雪都得打扫嘛，一打扫1个多小时，家务前面，又到了干活的时候，这回这都到冬天了。小妮子开始动工了。镊子在пожалуйста，镊子пожалуйста。Все, остальное ты. Ну это же только первый шаг. Не, первый шаг надо подпоршить. Под столу и маленький. Все, хватит мне. 这雪人也太小了。不是太小了，太大的。太大了？对。为什么太大了？为什么？这雪人不得弄大点吗？才好看吗？真的大的，这个是真的大的，你不明白？我不明白。对，不知道。行，你明白。你不说话。我不说话。都说话。大的你还没看到呢。大哈尔滨呢，ты видели большой？ Ты хочешь? Это Джерри不是哈尔滨，Джерри Иркут。Иркут，那就得小点是吗？Иркут小点可以。修成便服了。上面那个球我一会儿看看它咋整。它这速度黑天整不完。看我家这雪人和小鹿，这是去年过年的时候买的。这雪人已经放了一夏天，都已经黑了，变成黑人了。今年不知道能不能用上。看小妮子这小雪人都堆得这么费劲，我就勉为其难的帮帮她吧。这雪不粘呢，这粘不上啊，都是沙雪。Потом сделали, сначала куколово делали. Это 3 делать, знаешь? 3? Конечно, 3. Еще больше надо? Конечно, что ты куда вообще сделал-то? Так долго будешь
будешь делать? Как Просто долго? сначала сюда снега положи, потом уже... Зая, не падайте потом. Вы что, вот так не падаете? Сейчас я снег принесу. Хватит вот этого, только сейчас на дорогу сделать, и потом голову. 这小妮子喷糊都上了，雪整俩就行，再整3个球。 Нормально? Да, нормально. Точно? Надо убирать这个历史。 Дорогу сделать надо, 我在一旁扫雪，小妮子在修整雪印。小院很快就被我们清理的差不多了，另外还多了一道风景。这小妮子不知道干啥了，整的差不多了。小雪人还算 OK 吧，这100分能给打个80吧。给这雪人整个假发，这雪人也太抽象了。这还整个小包，哎呀妈，这啥呀？围脖啊！这一股风都给你吹跑了。你早记呀、你这头发都盖上，番茄酱，就回去这里。 да? Рот, почему? Красный же рот. 这玩意儿不得吓死个人呐！ Так красиво. 这晚上看着都得做噩梦。 Она счастливая. 对，是6。 Но я завтра еще и платье нарисую красное. Ты моя красоточка вообще. 底下这块雪都冻冰了，扫不动，就这样。然后这是小妮子整的那个雪人。俄罗斯这物价真的是，我的妈呀，涨的速度太快了。我一看油价是71卢布，涨了10几卢布。现在在俄罗斯生活的成本越来越高了。没错，兄弟们，这和我家小妮子在国内又待了大半个月后，我们也终于是回到了我们俄罗斯的温暖小屋。这一回来，看到家里出现的各种问题，温暖小屋也瞬间不那么温暖了。兄弟们，经历了就是怎么说呢，一大夏天的，就是在外面东奔西跑吧。现在终于是回到了我们这个小家里面。然后到家来之后，我一看，哎呦，我脑瓜都疼。就是这不秋天了吗？就是我家这个院子里面，看。 全是这个树叶子，落的全是树叶子。然后我家外面也是，看那一侧，全是树叶子。今年我和我媳妇儿基本上吧，这一夏天，就是从开春到现在，基本上都在国内，就是东跑西颠的，去这儿去那儿，然后就没有，就是固定的时间说回来收拾我家这房子。我给大家看看我家这个前面这个小院里面。 落的全是树叶子，然后也落的全是那松树的松枝儿，掉下来的野果子，没人住真不行。你看我家这小果子，好像是花红还是什么玩意儿，我不知道。我找一个大家看一下啊，这个大家知道是什么果子吗？我家树上的，也不是沙果，好像是我们冬天吃那种花红，好像是，就是酸甜的那种。然后落的全是这些小果子，一会儿我把这块收拾一下，然后外面这块也是。 落的全是树叶，人不在家确实是不行了。除了前院的落叶要打扫，后院也有一堆麻烦事在等着我呢。这个不是我家那3套房吗？然后这个是那个，就是烤肉的地方。然后大家看到这个就是塑料板了吗？就是这个露台房盖是塑料板了吗？当时得需要我自己买料，找工人的时候需要你自己买料，买螺丝，什么东西都你准备好。 然后他管他的工费就1万多块钱，我说这有啥难呢？我说就把老的给拆掉之后，把那个新的往上一铺，螺丝一带就不完事儿了吗？要我1万多块钱人民币，哎呦我的天，我这整个人都不好了。后来我一生气，我说这算了，我说自己搞吧。然后这是我自己搞的，不也挺板正吗？也没问题，也没毛病啊，是不是兄弟们？所以说有啥东西吧，你说不一定是花钱是最好的，自己弄这个也挺牛逼，也挺好。就是唯一。 我这个院里面最不让我满意的，你知道是什么吗，兄弟们？最不让我满意的就是我脚下这个露台，我是非常非常的不满意的，也是算是我自己的一个失误吧。就当时第一次做露台，也什么都不懂，然后就是，当时也是图便宜的来着。当时找那个工人，人家要好像是当时多少钱来着？1万多块钱人民币还是2万多块钱人民币？最搞笑的是就是。 我那个大兄弟，他
农村有一个就是表哥会整这些东西，我说行啊，那就然后价格还便宜，我说那就把你表哥叫来吧。我不知道大家知不知道，就他表哥在我这块儿整了半个多月，得小20天才把这个露台整完。当时他整这个时候，我还问他，我说为什么你这个没有缝隙呢？他说没事儿。我就说那啥，我说那人家专业的咱也不懂，我说就按照他说的这么来吧。去年整完之后确实挺板正，哇，倍儿平倍儿板正。但是今年开春了之后一下雨，你知道吧？这木头这个东西嘛，就是一遇水的话它膨胀，它膨胀之后你知道吗？它就都翘起来了。就是每次我从国内回来，然后这个露台就翘起来了，就搞得我每次回来我必须得修一下子这个露台，给我搞得贼心累。我给你们看看啊，就是以前都是像这样似的，倍儿平整，倍儿光滑，你知道吗？然后你看这个，你看这个，你看，它就直接给，就是那个遇到水木头一泡，它就膨胀，膨胀完之后，哗，它没有缝隙啊，它呱就挤爆了，挤翘起来了。你看那面也是，一点点都要翘起来了。咱先不说这木头翘起来美不美观的问题，最重要的是危险系数直线提高了。我和小妮子走路一不小心，可能就会被绊到，所以我得赶紧把这些翘起来的木板给钉回去。来年如果说它还这么翘的话，我就整个我把这个木头露台我都给换掉，我就不用木头露台了。然后我到时候用那个砖，我都给它砌平了，就像公园里面那种就是那种彩砖。我都给铺上，就不用木头的了。就木头的也有好处，就是但是吧，就是没整好，没弄好。这个大家就能看出来吧，就是雨一浇，木头一发胖，然后就都挤成这样了。不得不说，在俄罗斯待久了，我自己的手工能力那也是嘎嘎有进步。一方面是被这边看活工人的高费用逼的，另一方面也是我经常和大兄弟他们一起干活，看多了他们是怎么动手装修的，所以现在家里的一些小修理我都能自己来了，并且我的武器库装备也是越来越丰富了。其实我也是手工达人，我给你们看看我的工具箱，也什么都有，兄弟们。就是各方面的方方面面的也都行，基本上都能用上。就是自己家里面啥玩意坏了呀，就是什么修补啥的，都自己整，不然这门工费是太贵了。这要修理地板还需要一些钉子，所以我也是开车去买，顺便给车加个油。万万没想到1个多月没加油，这俄罗斯的油价飙升的这么厉害。兄弟们，你们知道我回来最有感触的是什么吗？我油箱到底了嘛，然后平常的话，我油箱加油的话，基本上，像我那个小车，3500多步就能加满箱。然后这次我说一样嘛，我说这我也没看油价，我直接我说给他3500多步，我说给我加满。加完了之后，我说这油箱怎么没满呢？还差1格，这咋回事啊？哎，我就寻思半天，我说不能啊，那不能给我加错了。我回头我一看那个加油枪那面。一看那油价，你知道涨到什么程度了吗？就是我一看油价是71卢布，涨了10几卢布。以前可能是50多卢布一升那个95的汽油，现在95的汽油一升是71卢布还是72卢布，我忘了，涨了10多卢布。我的妈呀！我说以前的话，就一箱油，我那小车也就3500卢布，现在估计得4000多卢布才能加满。俄罗斯这物价真的是，我的妈呀！涨的速度太快了，现在这油价一涨，我估计大排量车就不好卖了，基本上就得节省成本了，你知道吗？我听俄罗斯人说，这只是一个开始，后面还会要再往上涨，涨飞鞭子了已经。现在在俄罗斯生活的成本越来越高了。这等工具都准备就绪，我就正式开干了。我家小妮子在屋内打扫，我就负责屋外的部分。OK， 兄弟们，这面完活，2大袋的树叶子，哎，
天工作完事儿，都清理完了，先把这垃圾扔垃圾站就完事儿了。行了，兄弟们，平凡的一天又这么结束了。虽然今年在俄罗斯待的时间比较少，我俩的小屋有些荒废，但经过自己的双手修修补补、打扫干净，还是非常有成就感的。这边的高物价也让我的动手能力越来越强。生活就应该这样，凡是能自己动手的就自己动手，这样才更有意义。行了，今天的视频就到这里了，咱们下期不见不散。带俄罗斯媳妇第一次坐绿皮火车，带她去满洲里，有家却不能回。Я давно знаю, что у него есть квартира в Манчжурии. Так и не увижу квартиру своего мужа. Обидно. 没错，兄弟们，这不我和我家小妮子离开家已经有几天了吗？因为我的一个朋友结婚，所以我和小妮子也是来到了雅克什市参加婚礼。虽然我家小妮子回国已经无数次了，但内蒙还是她第一次来，所以我也是带她在这边好好的玩了几天。OK， 兄弟们，我们婚礼已经参加完了，现在我们从雅克什出发满洲里，然后在我们雅克什出发满洲里啊哈。因为我媳妇儿一直没坐过那个绿皮火车嘛，我现在想让他们体验一下。然后我们买的绿皮火车，然后坐着卧铺，然后去满洲里，让他感受一下。对，我们去满洲里，我们去поезд. Первый раз сегодня все попробую и посмотрю. 然后也让他感受一下满洲里这个口岸城市。说实话，绿皮火车我也是很多年没坐过，并且现在的绿皮火车在咱们国内也不多见了。我家小妮子也是比较好奇，所以我就满足她的愿望，让她好好体验一次。А какой у нас? Нет, разница, конечно, большая. Она есть с южными поездами, но это на юге я не ездила, которая вот это купе. Это я первый раз когда еду в купе. Но северные и южные разница есть, да. Ну, поезд Ланди есть. Слушай, есть новые поезды, но, конечно, хорошие. Вот такие симпатичные. Ну, это очень похоже на русский. Ну. Как красиво. Как русский купе. Еще ресторан должен быть, да? Да, еще ресторан есть, водой ресторан. Спокойно. 4 часа едем. Можно поспать.让你的感觉有点乱，自己收拾一下。Вот это вообще хорошо, когда так сидишь, смотришь в окно, если жарко, да? Нет, просто выйти хочешь. Классно. Я не видела красиво. Может, есть? Нету. Купе нету. Спасибо. 因为现在是旅游淡季，所以整个车厢也没几个人，我俩也是可以好好的欣赏沿途的风景。Реально как это в Москве этот центр, да?满洲里就похож на Россию, Да, да? я знаю. Тут есть гостиница «Большая матрешка». Ты же знаешь, да? Да. Да, это гостиница. Как Европа здание. Ну, как Харбин, что-то похоже на Харбин. Я не знала, я ни разу не была в Манчжурии, капец. Все русские едут в Манчжурию. Я 5 лет замужем за китайцем и ни разу не была в Манчжурии. Сейчас приехали. Главное, в Хэйхэ 150 раз была. В Манчжурии ни разу. Это центр или это новый? Это типа новый город. А это новый? Да. Соседние села. Едем. Скоро приедем. 随着列车的到站，我们也到达了满洲里。到站了，我7、8年没回满洲里了，火车站都变了。好像这是新建的还是怎么回事？以前站台不这样。因为到站时间已经很晚了，所以我们就找了9天休息，第2天再出门溜达。Ребята, посмотрите. Все магазины, все названия, все на русском языке. Вообще все.
Я могу тут жить спокойно. 带我媳妇儿来满洲里大街上溜达溜达，就要在Гагачевске满洲里。 Манчжурия. Очень нравится Манчжурия вечером, когда весь город в огнях, все здания такие подсвеченные, все так красиво горит, похоже на Санкт-Петербург немножко. Ну, как город выглядит, как Европа, да? Да, здания такие, как старинные, очень красивые. Русских ресторанов, гостиницы, везде названия по-русски написаны. Короче, если сюда русские приезжают, они не потеряются, все понятно везде. Все понимают. Вообще везде все. Вот это вот торговый комплекс, Манчжурия, рестораны, одежда, все на русском языке. 走在满洲里的街上，还是十分感慨的。熟悉我的朋友都知道，这里就是我奋斗的开始。当年满洲里俄罗斯人很多，我就在亲戚的介绍下，在这里跑货送货。干了1、2年后，有机会我就从这里去了俄罗斯发展，这样才有了后面我在俄罗斯的故事。可以说，满洲里就是我梦开始的地方。OK， 兄弟们，我们这不昨天已经到满洲里了吗？然后这次我过来吧，这个一是我们在其他一个就是离满洲里一个小城市就参加一场婚礼嘛，然后正好就是离满洲里比较近，然后就是我们就从满洲里到时候就是后天我们就飞回伊尔库了。然后再一个满洲里吧，就是，我也7、8年没回来了。以前吧也在满洲里就是住了好多年，然后满洲里我有一套房子，我之前就是我说在俄罗斯那个工作嘛，然后赚点钱在这边贷款买了一个房子，这段时间还清了之后，我说正好过来之后把我那个房子那个房产证什么的拿回来，把那个在银行做一下解压这样的。刚才我就带我媳妇来我们这个房子小区这块转了一下。Я давно знаю, что у него есть квартира в Манчжурии. Я давно хотела ее посмотреть, но я ни разу в Манчжурию не приезжала. И сейчас, когда я первый раз приехала, я говорю, пойдем квартиру посмотрим. Он говорит, не получится, там люди живут. Я думаю, ё-моё, так и не увижу квартиру своего мужа. Обидно. Ну, в следующий раз, если не арендовать, мы можно здесь ночевать. Да, я там наведу свой порядок. Наконец-то жена приедет в квартиру. В свою квартиру, почти. 既然房子看不了，那我就带这小妮子在这座我生活过的城市好好逛一逛吧。兄弟们，满洲里真的非常不错啊！哎呀，我也7、8年没回来吧，以前还给一块生活几年。就是虽然没啥变化，但是满洲里这个城市是非常干净的，就是城市面貌也非常好，一到晚上特别夜景非常好看。这两天带我媳妇儿溜达了一圈，我媳妇儿说的，我这不等于那啥了吗？回国了吗？因为满洲里这边的建筑都是那种基本类似于欧式建筑似的，就是跟俄罗斯就是都比较像嘛。然后特别晚上就是灯火辉煌那时候，我媳妇儿说啊，这比俄罗斯好看多了。俄罗斯你说白天看着都是那种欧式建筑挺好的，但是晚上的时候，俄罗斯那边就是全部都黑了，全暗了，就是没有一点灯光没有。但是满洲里整个城市都是亮的，都是那种暖光色，特别好看，真不错，真不错。行了，朋友们，结束了这几天的回国之旅，我和小大沙也要回俄罗斯了。过几天继续给大家更新我们的俄罗斯生活，咱们下期不见不散。我想吃回家，但是妈妈给100块钱，给100块钱买好吃的。可以吗？劳动生活嘛。Потому что родители самостоятельные, они трудяги. Мне жалко, что они так много там проводят времени так. Я хочу, чтобы когда они будут уже очень старые, а мы сами о них с тобой позаботимся. 没错，兄弟们，我家这小妮子自从回到东北，那是老接地气儿了，刨土豆、砍白菜，那是啥活都干。这不看见我爸妈经常上山刨根挣钱吗？太来兴趣了，就想和我爸妈进山刨根寻宝。兄弟们，看看吧，昨天我不给我爸整个拖拉机吗？今天他就准备要上山了，今天就要用上了。然后怎么说呢？现在我爸给这块收拾拖拉机，然后后面要安装一个小斗，改装一下子。今天嘛，我爸是试车，带我们去上山刨根，然后我把小妮子也带着，然后带着他上山，也让他体验一下子刨根的乐趣。先这样，一会儿收拾完之后，然后我们就出发。要说我老爹跑了几十年山，那是老有经验了，出发前都会检查下车，这新车也不例外，各种螺丝啥的都会拧紧一点。各个螺丝都得紧点，要不松。
老爸在忙着弄车，老妈也没闲着，那是准备了老多吃的，准备带上山中午吃。妈，你这是干啥呀？这是郊游去了还是咋的呀？还是刨根去了？刨根呗，就是多带点，完了那个刨根是体力活，累了就吃点喝点。这等我老妈备好了食物，老爸修好了车，我们就准备出发了。我们怎么说呢？已经准备完毕了。今天嘛，我带我媳妇儿体验生活，然后我爸我妈带我俩体验生活去，让我媳妇儿体验一下我爸我妈就是平常的工作，然后看看我媳妇儿能刨多少，回来给她称一下，看看她能卖多少钱。我和我媳妇儿一伙儿，你俩一伙儿，行吧，走吧，出发吧。上山了，兄弟们，慢点开，这林子啥的慢点开。你看那个漂亮，对，漂亮。красиво, но страшно. 这穿越了一片片森林美景，我们也终于到达了目的地。OK， 兄弟们，到站了。哎，咋样？还害怕你爸开车？这страшно или нет？ Где ямы были, там было страшно, так? Здесь такой лес был. Мы приехали работать。一会儿你教我媳妇儿认养。这个就是一养那车跟前这种哈。这就是咱们山上去之前那个白眼皮。嗯，你先给演示一下子，下次妈妈记得把个肉。好的，那你好。这就是白眼皮药材。这个是圆珠，这个样，这个好刨圆珠。А это не посадили, это сам лес? 这圆珠好刨不好磕的。带上来这个大样。对，我带点巴布鲁呗。来。刨不动，完了就再刨一镐。哎，这边对，这边。这是干口妈妈觉得。这也不大，这也不大，是这么点。这等老妈给小妮子做好了示范，我家小妮子也正式开始了她第一次的刨药跟体验。哎，对，一闭，对，下来，对，是那一杆拿。我带。一个。自己找了。要说我家小妮子刨起根来还是很卖力的，一锄一锄的下去，没一会儿也挖了好几根。不过好像就是眼神有点差。哎呀，又不是树根。咱再找呗。这人哈，有大沙又刨一个。小嘎克就是。Это не мое. Мне больше картошку нравится собирать. Det borde säga papplobe, как латить eller работать каждый день. Вот это пошли. Мне интересно, что это за лекарство, для чего оно? Для чего оно? Я тоже не знаю. Что именно им лечат? Ну, я не знаю. Просто... Мама продает его? Ну. И сколько родителей собирают его в год? Ой, много. Много? Много цепляется. Вот так вот всю рукой? Да. Я в шоке. Кирула работает, да? Да. Миша, дурак! Ты дурак. Устала, да? Нет, просто красиво. Я люблю осень. И я всегда хотела осенью погулять в таком красивом лесу. Тишина где-то. 兄弟们不行，我媳妇儿跑累了，然后我带她打活头来了。活头，格里贝，对，往这里，等，看着了，兄弟们，活头。在阿斯特罗尔哦，给那猴头打了直颤。这打猴头不是这么打的呀！
这敲了半天，猴头还是没掉下来。我家小妮子也是立马开启了战斗民族模式。踩猴头来了。Первый раз вижу такие не мягкие. Ну, Грибами пахнет. да. 这又是上天又是下地的，也是给我家小妮子整上累了。不过这全身都圆了，只有嘴还是硬的。哎呀，你也累了。不累不累。刚才还累了呢，我一拿出摄像头，不累了。补充点能量，喝点花树汁。Чула работает, да? Да, психуан. Наверное, я не люблю просто искать и копать вот это вот все. Еще гора постоянно туда-сюда. 这小妮子累了，饿了，然后现在吃点东西。我爸我妈他们现在在下面跑着，我爸我妈是主力，我俩过来就体验生活来了。爸爸妈妈厉害。没一会儿，我老爸老妈也回来了，这就半个上午的时间，他俩已经一人刨了小半袋子了。而我俩又整一个兜底儿。虽然咱干活不行，但干饭咱在行啊。这小毯子一铺，刨根立马变野餐。今天还挺热呢，你别说。这刨都刨冒汗了。还行，这是马尖儿。这鲜黄了。给山吃啥都香。我先叨口黄瓜吧。这保温杯挺保温的。啊，这手啊，行了，不然不定吃没病了，走吧。哎妈，还这么长大黄瓜。这吃完午饭，咱们继续干活。上午大家是不是没看到我干活的身影？其实我是在保存体力呢，下半场才是我的主场，兄弟们看我表演就行。反正你得有多少年没跑了？哎呀妈，不是说冷了。这多少年不干100干活，觉得累不？累呀！我这上山走2步，我都感觉缺乏运动呢，体力运动必须得上山练。不得不说，咱现在体力还真不如老一辈的。我爸妈跑一天还是精神抖擞，我就忙活了一下午，那是倒头就睡。Вот так вот человек работает, помогает своим родителям. Еще меня ругает, что я плохо работаю. Ай, какой помощник. Ай, какой молодец. 这等我小眯了一会儿醒来，老爸老妈也刨的差不多了，我们也准备撤退了。这是我爸妈，这个是我俩。搁坑里呢，把给滴了。没对比就没有伤害，我俩就整这样。也不少，你都没刨过。就整一个炒带脚 ，OK 了。我们准备回家去。你先等会儿再整。我媳妇这台玩意儿，我媳妇累了。一说回家可开心了，往那一坐都准备好了，司机没上车了。我说我想去度假。你想休息是吧？不累。OK， 完事儿了。今天活结束。你拿大的，我拿小的。早上的时候还说和老爸老妈比赛呢，我们也是不负众望的输掉了。不过老爸老妈还是帮我们称了称重。对了，记起来，咱妈那是下次把为什么说个没啥不，这不7斤8两， 7斤8两，你还得去皮呢。
去皮剩7斤6两。这里是跑那边那个3斤2斤3斤2斤，3斤2斤呗。 2斤，2斤还100多块钱呢，管那啥100多块钱，要连那个圆珠勾不上。挺好，跑的挺好。好的。这大沙跑的，大沙一天的那啥。还有我跑呢。我们自己玩俩，我跟你。那干个跑起去。哎，成家的都倒出来了。第一这里是的，路不里。我спокойно на неделю。大沙给妈妈给100块钱。给100块钱买好吃的，可以吧？这劳动成果嘛，你这孩子你不用走。不用给他。来，买好吃的。珊珊，这也是一天劳动成果，应该得的。你得买好吃的吧？对。给妈妈给你买好吃的。对，呢，想吃啥吃啥，妈妈买。我就奔那吃。这个不用啥跑啥。Вот сегодня попробовали, как родители себе деньги зарабатывают. Это не очень легко. Если честно, кукурузу копать, собирать намного проще, чем вот это вот собирать. Но родителям, видишь, они хотят зарабатывать. Они настоящие трудяги, поэтому им не важно, тяжело, не тяжело, они идут и работают. Вот, вообще классно. Но это сложно. Мне кажется, если у меня даже есть такая возможность, я не буду делать. Потому что родители самостоятельные. Они трудяги. Вот эта работа, она вообще нелегкая. Тем более, они же в лес ездят не вот так, не один раз. Когда осень наступает, они сколько, целую неделю могут ездить в лес. Мне их, честно, жалко. Мне жалко, что они так много там проводят времени так работают. Я хочу, чтобы когда они будут уже очень старые, я хочу, чтобы они уже не работали, они просто отдыхали, а мы сами о них с тобой позаботимся, чтобы они не переживали. 行了，兄弟们，我想这就是我们此次体验上山刨根的最大意义，真实的体验到了父母跑山的不容易。从小到大，我这老爸老妈就是靠着一锄头一铁锹的把这个家支撑起来。就算现在生活好了，可以不用这么辛苦了，他们还是放不下跑山生活，依旧风雨无阻的刨根挣钱。我想这就是全天下父母共同特点，人勤地不荒，美好的生活靠自己的双手，一锄头一锄头踏实的刨出来。行了，兄弟们，今天的视频就到这了，咱们下期见。他这个场地和我老丈母娘家都是这种长方形的。这包就是木捏了几级了，大木这些把这石头弄过了。没错，兄弟们，大兄弟的盖法今天正式开季了。为了庆祝开工大吉，我们也是安排了一顿啤酒小烧烤。OK， 兄弟们，无所谓和三兄弟嘛，然后我们三兄弟也是聚齐了。今天这不第一天干活嘛，人家说必须要那个庆祝一下子，买点肉，整点烤肉，然后喝点小啤酒。哈哈。你也对，也不喝就回去。我们仨不得开一台车吗？过去喝酒，我们说谁不喝酒谁开车。然后我说一会儿我就到超市买瓶啤，我就先续上。要说我们仨兄弟也都是老酒蒙子，那是谁也不想开车。最后没办法，我们就用了最男人的决斗方式，决定谁来开车。Кто выиграл, кто, да? Или как? Да, давай. Суефа. Ха-ха-ха-ха, все. Суефа. Конечно. Какой еще раз? Я за рулем, потому что... Ага, конечно. Когда остановимся, тогда поиграем. Ага, не беди. Не, честно говоря, я пиво хочу. Все, кто не хочу? Ну, я сегодня водку пить. Я сейчас зайду сейчас. Я сейчас... 没错，男人的快乐就是这么简单。虽然对不住大兄弟，但是还是要愿赌服输。而且大兄弟不仅要给我们当司机，还要开车带着我们去买酒买肉，简直是瞎人诛心呐！我俩给工人买肉来了，他们不吃猪肉，然后给他们买羊肉来了，因为他们住那个小房里面嘛，住那个小房里面，然后他们就自己做饭了，就不像在我老丈母娘家，在我老丈母娘家，我老丈母娘给做饭。在人家这块在其他工程队都没人管他们吃饭，所以说他们就得自己吃。然后今天给我们打电话说的让我们给带点肉过去。这块到啤酒厂了，我买点啤酒。看我这块
整个小作坊自己酿啤酒，酒香味儿还挺浓，发酵的味道，里面都是那种大罐子，那种啤酒的大罐子。这酒又都买好了后，我们也要干正事了。大兄弟一个面包车给这块喷漆呢，今天喷好了，正好我们开着它这个能装，我们开着它去买那啥去，买材料啥的。俄罗斯这边就这样，这种小的那个手工作坊特别多。我们买的乱七八糟的东西、食物啥的，然后人家还把他那个大炉子、烤串炉子拿来，然后现在我们去买那个建筑材料。爸爸，半夜喝了。过来买那个盖房子建筑材料了，这个是放在木头中间那个夹缝的那个夹层那个东西，叫什么棉的。OK， 兄弟们，就是补给我们已经买完了，我们去那个盖房的地方，然后看看工人干活，然后我们再烤点肉，庆祝一下开工。已经干上了。那了，那么这几遍，那了。Тепло, да? Я тебе сказал, там все хорошие. 开始抛光了，它这木头。啊，силикате только два стороны, да? 它像它这块抛光就只抛这个两侧，这一侧和这一侧，中间它不用抛。和我老丈人家还不一样，他就抛光这一侧，抛完了就完事儿了。这里面还有里面这一侧，保证它就是外墙面光滑就 OK 了。昨天他跟我说，就这一块。雪清了一小天，清到晚上，雪清完之后弄一个简易的厕所在这块，他们自己弄的。他这在小树林里面，一个度假屋盖，挺好，环境不错。你看前面那小度假屋，这个度假屋已经住人了。这个度假屋是去年盖的。他这个场地和我老丈母娘家都是这种长方形的。我老丈母娘家那个是长12米，宽8米。然后他这个是长12米，然后宽是9米，比我老丈母娘家宽个1米吧。这是娘帮他们买的那个粮食什么的。妈了，他们以后就自己做饭，自己吃饭了，开始干了。一会儿我们开始烤肉。这是他们昨天自己设计的一个小设计图。大家也别感觉太意外，俄罗斯这边普通家庭自建木质房就是这样，不会有特别专业的建筑图纸，都是根据老师傅们的经验，有个大概的格局，量好尺寸就可以开建了。如果遇到问题，就边盖边解决。没错，就是这么狂野。要么咋叫战斗民族呢？因为大兄弟是第一次弄自建房，大兄弟在拿不准主意的时候，也会询问一下我的意见，毕竟咱也算是过来人。Миша, как сделать большие окна сделать одни, два? Какой стороны? Ну, тут и тут, в зале. Тут с стороны веранда будет. А здесь где кухня? Тут маленькое окно, здесь маленькое окно. Не, вот здесь слева окно поставили, не сильно большие. Нету. Вот здесь большое окно, они все равно с утра вот так и солнце идет. Вот здесь слева хватает ему. Ты помнишь, мне родители? Там здесь большое окно было, вот здесь тоже как слева окно. они все。他们现在探讨一下，就是这个设计图窗户怎么开，多大尺寸。在商讨了一番后，大伙也是确定了设计方向，工人们也行动起来。当然，他们再忙，我们几个也没闲着。小烧烤炉支棱起来，准备一起哈皮了。炉子开始支，炉子已经架上了，开始烤肉了。哪麻了哪麻了。时隔大半年，又听到这熟悉的邮寄声，也是甚是想念呢。